미국 캘리포니아에 거주 중이고 딸기 오게 된 스토리가 있나요? 와이프가 콧볼에 대한 걱정이 있었고 녹음을 해서 들려줬더니 그러니까 숨을 이제 안 쉬는 알게 되고 그러다가 양압기 검색하다가 그런 것도 있구나 그거를 받고 잡아주는 게 좋다라는 말씀을 드렸는데 그게 일리 있다고 느껴져서 방문하게 됐고 바로 의뢰를 제작을 해서 내가 쓰기 전까지는 퇴근길에 항상 졸렸었거든요. 졸음도 많이 없고 아침에 일어나도 항상 목이 부어요. 근데 그게 끼고 나서는 목 아프고 아 이게 효과가 있다는 걸 또 업그레이드 된 게 없을까 하고 다시 부사님 사이트에 와봤더니 혀가드가 나빴다고 해서 여기 들어온 김에 이거 업그레이드 한번 가야겠다고 바로 한 사람 한 사람 장인 정신으로 만들고 있는 솔루션들입니다.